혼자 사는 친구 집에 놀러 갔는데 이 소파가 있는 거예요. 디자인이 깔끔하고 예쁜데 앉아보니 착석감도 너무 편하고 좋은 거 있죠? 근데 더 놀라운 건 펼치니까 침대가 되는 거예요. 요즘 많이 쓰는 폴딩 소파더라고요. 침대와 소파 겸용이라 자리 차지 안 하고 너무 좋죠? 어머 뭐야 이거 너무 좋잖아. 북유럽 스타일의 에이전시 회사 디자인으로 등받이는 볼륨을 최소화하기 위해 기울어지고 둥글게 인체공학적으로 설계했다고 하네요. 고밀도 폴리우레탄 폼을 사용해서 착석감이 좋은 거래요. 사무실이나 집 어디에 두어도 디자인이 너무 예뻐서 인테리어용으로도 완전 강추해요. 구매처는 제 프로필에서 링크를 클릭하시고 들어가 주세요.